ছিড়িও না, ছিড়িও না। আমি কুনতা বুঝলাম না, তুমার প্রবলেম কিতা, হি? খালি আমার খরখরি কিতার লাগি? অউ জন্য তো আখতা ধরি আমারে মাতাইলে, আমি তো ডরাই গেছি। না, না, ইখানো ডরানির কিতা? আমি আছি তো, সমস্যা নাই। কিতা তাই, কিতা কও? যে সুন্দর করি কইরা, তুমি আমার লগে আছো, আমি ডরাইতাম না। তুমারে দেখলেউ তো আমার ডর করে, ইতা কিতা পিনছো? ও, পা গেঞ্জি। পা গেঞ্জি? ও তো মোটা মোটা গেঞ্জি, ও লুঙ্গি। ইখান তো বোন। আচ্ছা, তুমার সমস্যা কিতা? তুমি আমার খরে খরে কিতা লাগি থাকো? কিতা লাগি? কিতা প্রবলেম তুমার? আল্লাহ, ইখান তো কইয়া দিছইন তো। তুমার আমার তো 2 দিন বাদে বিয়া অইবো না নি, এমনে তো আমরা থাকমু না নি। আব্বায় কইছইন, তুমার লগে লগে চিনা যোগ্য লাখান থাকতাম। তুমার মা, আমার ফুফু, তাইনও কইছইন চিনা যোগ্য লাখান। তুমার তান কিতা মাথা ঠিক আছে নি? আমার লগে তুমার 2 দিন পরে বিয়া, ইতা কে কইছে তুমারে? হি? পাগল, কমন সেন্স নাই নি তুমার? তুমার লগে আমার যায় নি, তুমি কিতা, আমি কিতা? আমি তেরা মিয়া, তুমি আমি মৌসুমী। আমি মৌসুমী? আমি মৌসুমী? বালা করি মামুর ঘরর বইনর নামও কইতা পাররায় না। আর আচ্ছা, রাগ করি না। মুরব্বি অকলে একটা সিদ্ধান্ত নিলে কি, নিয়ম অইলে কি তুমি উচিত মানতায়, বুঝছো নি? 2 দিন বাদে তো আমরা জামাই বউ অইবো না নি? আগ থাকি আমরা চলাচল একে অন্যরে বুঝতে শিখি, দেখতে শিখি, বুঝছো নি কিতা কইছি? ও, সে কথা বুঝলাম। তুমার, don't touch me. তুমি আমার শরীর টাচ করো কেনে? আটি, হাতে হাত ধরি আটি। ওরে বাপ রে বাপ, কি আফা, রাগ সুখ করা কিতার লাগি? ভাইসাবে তো ঠিক কথাউ কইছইন। কিতা? ভাইসাবের লগে আপনার বিয়া অওয়া বাদে আপনারা তো দুইজন হাজবেন্ড ওয়াইফ অইযিবা। ওই, ওই, হাজবেন্ড ওয়াইফ জামাই বউ আছি। এমন একটা চড় দিমু না নি তোরে। আল্লাহ গো। এমন একটা চড় দিমু, মুখে দিয়া নেক্সট টাইম ই মাত বার অইতো না। তার লগে আমার যায় নি। অউ জন্য কইলে তার লগে আমার বিয়া অইবো, তাইন কিতা আর আমি কিতা? না, না, তার বয়স কিতা আর আমার বয়স কিতা? সিধা কিতা যাওয়াইলে যাওয়াই দিব, হি? সিধা বেটার লগে আমি বিয়া বইযিমু। ছি। না, ইটা তুমি বইবায়, তো বইবায়, আর 5 মিনিট করিয়া তুমি যাচিয়া বইবায়। আব্বায় ব্যবস্থা কররা। কিতা ব্যবস্থা কররা? তা বউত তো আছে। হুনছেন, তোরা হুনছেন? ও তো আব্বা গেছইন। কই গেছইন? পরে এক সময় কওয়া যাইবো নি, তখন আর চুলর লেবাস দেখো। আর ও মানুষ অইতে আমার হাজবেন্ড, how funny. চুপ থাকো। তেরা নাম কাটতো, চুপ থাকো, আর কুনু সাউন্ড করি না। তুমি যে স্বপ্ন দেখছো না নি যে আমারে বিয়া করতা, ইতা স্বপ্ন জীবনেও পূরণ অইতো না, ওকে? আমি এখন গিয়া আমার আম্মার লগে মাতরাম। জিকে মতো করে সাহস তুমার কিলাও। ও তুই কিতা বলতো? তাই তো বলবা, কিলা রাজি করতে বলবো না। তাই তো তুই ওখান থেকে কেন গেলি? তো সাইন, তুই তোর কামো যা, তুই কেন আইলি কিতা লাগি? ভাইসাব, তুই খালি দেখলে আমি খালি শুরুটা করছি। এর মাঝে আইলে তুই, কারণটা কিতা? আমি তো দেখলাম তুমরা দরবার লাগি যাইরায়, ওইটার লাগি আইলাম, কই মাইর ভাঙ্গাই দে। পয়লা কিন্তু নায়ক নায়িকার দরবার লাগে, এরপরে না প্রেম অয়। তুই প্রেম অইতে দিলে নি? আচ্ছা, ভুল অই গেছে আমার আওয়াটা। আচ্ছা, ও ভাইসাব, তুমি আর চাচা প্রতিদিন কই যাও, হে? আমারে কও না কেনে? আমি আর আব্বা কই যাই, তোরে কেন কইতাম কিতা লাগি? আর খবর লইতা নায় নি, হে? চিন্তা করো, কত বড় ফাজি। ও তোরে বা তেরা ভাই, আমারে পর ভাবিলে। ও যে আমি কামলা ফুড়ি, হে, আমি তো চাই সুমি আফার লগে তুমার বিয়া অইতো, বুঝছো? তুই মন থাকি চাস নি কা? ও, তুমিও লন্ডন যাইতা। কিন্তু তুমি তো আমারে বইনও ভাবতে পারো না। আচ্ছা, ঠিক আছে, সমস্যা নাই। তোরে ইখান কইমু, অসুবিধা নাই। তোরে ইখান কইমু। কইলাও। তুই তাবিজর ব্যাপার স্যাপার আছে বে। তাবিজর তাবিজ কে দিছে? কোন যাইবো কি অখন? কই যদি তোরে। কিতা তাবিজ, কার তাবিজ? না গো, তুই বড় উঠা গো। জুরে লইলা তার মারি অখন। কইমু তো। আছে, ব্যাপার স্যাপার আছে। এটা টাইমে কইমু, যাগি গো অখন। ইয়া মাবুদ, কে কয় তুমি সিধা, হে? তুমি যে চালাক, তুমার যে চিন্তা। শুক্রবারে থাকি যাও তো। শুক্রবারে অইলে ভালো, বারো ভালো। ভাইসাব, বেশি তাড়াহুড়া অই যায় না নি? তারিখটা বেশি আগুয়াইলিছে। ও হুনো চাই আমরা। তাড়াহুড়া রাত দূর অয়। আহ, কিতা আছে গো বইন? আইজ অইলেও বিয়া দিতা, কাইল অইলেও বিয়া দিতা, কেনে? তুমার ফুড়ি কিতা বিয়া দিতা নায় নি আমার ফুয়াটায়? ভাইসাবে যেমন এক মাত মাত। ফুড়ি বিয়া দিবার লাগি তো লন্ডন থাকি আমি লগে লইয়া আইছি। ও, তে আর ইনো, ও, তো আপত্তি কিতা আছে গো, চাই। ভাইয়া যেদিন খান কইরাম, ওদিন খান থাকি। ভাইসাব, আমার বড় ফুয়ার লগে তো তারিখর ব্যাপারে মাতছি না। মাতলে হে তার বউরে লইয়া আইবো কইছে। আচ্ছা, আমার ভাগনা আইবা। আগে আমরা আখতর কাম খান সারি লাইবো কই। এক কাম করো না, আমরা আখ আগে শেষ করিয়া বাদে আমার ভাগনা। আর ভাগনা বউ আওয়া বাদে যাইবে। বড় করি ফাংশন একটা করবো নি। আখতর কাম আগে সারিয়া রাখিলতা নি ভাইসাব। ওই, ওই গো বইন, তা বিয়ার দিন একটা ঝামেলা নায় নি গো বইন, কও চাই। তাছাড়া গো বইন, তুই কইতে পারস মনে মনে যে ভাইফুতর টাইন ফুড়ি বিয়া দিবা লাগি দেশো আইলাম, এর বাদেও দেখি ভাইসাবে তাড়াহুড়া করইন। আমার গো বইন, মানে, নিয়ত অইলো গিয়া যে অখান, একটু, একটু সিধা কথা। আকল কম। তোর ফুড়ি একটু স্মার্ট কিন্তু, চালাক চতুর, আকল জ্ঞান আছে। আমার ফুয়াগু যদি তোর ফুড়ির লগে একটু চলাফিরা করে, উঠা বসা করে লগে থাকে, একটু চালাক চতুর অইলো আর কি, কথাবার্তা শিখলো, চাল চলন শিখলো, ও অখানউ গো বইন, আর কোনটা? ভাইসাব, তুমি যেখান বালা মনে করো ওখান করিলাও, আমার কুনু বাধা নাই। আচ্ছা, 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 আচ্ছা। আলহামদুলিল্লাহ গো বইন, হুনিয়া ভাই বড় খুশি অইছি। আমি জানতাম আমার কথার মাঝে। আম্মা, ইতা কিতা? ইতা কিতা হুনলাম আম্মা? হ্যাঁ? কিতা অইছে মা? তেরা ভাইর লগে বুলে আমার বিয়া ঠিক। ইতা কইয়া তো তুমি আমারে দেশো আনলায় না। What is this আম্মা? আমি যে তুমারে আগে কইতাম গো মাই, আমি তো জানতাম না। দেশো আওয়ার বাদে তুমার বাবায় আমারে প্রস্তাব দিল। অউ আমি চিন্তা করি দেখলাম, ইনো তো আমার ফুড়িরে বিয়া দিলে আমার ফুড়িও সুখী অইবো, শান্তি অইবো, আর আমার ভাইপুত বিদেশ যাইবো গিয়া। ওই বেটি, ওই, ওই। আম্মা, প্লিজ, মিছা মাতিও না তুমি আমার লগে। তুমি সকলতা জানিয়াও আমারে দেশো লইয়া আইছো। আচ্ছা মামা, আপনে কউক্কা চাইন, আপনার ফুয়ার লগে কিতা আমার যায়নি? তাইন কিতা আর আমি কিতা? আমার এইজ কিতা, তানর এইজ কিতা, হি? আর সব থাকি বড় কথা অইলো গিয়া তানর স্ক্রুপ ঢিলা। আমার ফুয়ারে ফুত স্ক্রুপ ঢিলা নায় গো মাই। মাই গো, আমার ফুয়ার আকল কম, একটু সহজ সরল দেখো, বুঝছো তো? সহজ সরল মানষর লগে নায়নি, সংসার করলে সুখী অইবায়। হ্যাঁ, আর আমরা মুরব্বী দুইজনে যে সিদ্ধান্ত নিছি তুমাতানর দুইজনর, আমরা বুঝা শুনিয়া নিছি তুমাতানর ভালা লাগে। মামা, I am really sorry, আমি আপনারার সব ডিসিশন মানিয়া নিতাম পারতাম না। যেহেতু ইটা আমার বিয়া শাদির বিষয়, আমার লাইফর বিষয়, আমি তো যারে আমি লাইক করি না, তার গেছে আমি কিলা বিয়া বইযিমু? ইম্পসিবল। কিতা গো হেলেনা, হ্যাঁ? আইজ পর্যন্ত তুই আমার কুনু কথার মাঝে ইলা তো তুই না করছস না, তোর ফুড়িয়ে যেলা না করছস। ভাইসাব, হ্যাঁ? তুমি, ইটা বাংলাদেশ, ইটা তুমার লন্ডন নায়। সবটা তুমার সুবিধা মতো অইতো না, আমরারও বুঝা লাগবো। আমি তেরা মিয়ার লগে তুমার বিয়া ঠিক করছি, তেরা মিয়ার লগে তুমার বিয়া অইবো। আম্মা, ইটা কিলা পসিবল? আমার বিয়া আমার মতামত ছাড়া কিলা অইযিতো পারে? আমি তো ইটা কুন্তা বুঝলাম না। তুমি ওটা কইয়া মাতার চেষ্টা করতে, অতিরিক্ত মাতো কিতা লাগি? আমি বিয়াত রাজি নায় আম্মা। রাজি অইতে অইবো তুমি। আম্মা, ইটা কিতা শুরু করলা? তুমি কিতা আমারে জোরে বিয়া দিলাইবায় নি? অয়, জোরে বিয়া দিলাইমু। তুমার কুনু সমস্যা? ইম্পসিবল আম্মা। পসিবল। তুমি বুঝার চেষ্টা করিও না। Get out. Get out. কিতা গো বইন? ভাইসাব, ফুড়িয়ে বড় আতার চাতার করে, কারণটা কিতা বুঝলাম না। আল্লাহ গো বইন, বিয়া দিলাইলে কিতা সবটা ঠিক অইবো। লন্ডনি ফুড়ি তো, বুঝো না নি, এরকম। তাইলে বুঝি না রে বাবা, পুরানা জিনিস আমি কেন তুমি খালি কও না, খালি কও লগে আয়, লগে আয়, লগে আয়। তা হইলে তোমার কিতা কাটা পড়ে নি? তুই অত মাত মাতস কিতা লাগি? কিতা লাগি অত মাত মাতে? আর বারবার কেনে ইতা প্রশ্ন করো? অত প্রশ্ন কিতা লাগি করো? মাতিস না। কইছি আমার লগে যাইতে, আনা মাতি মুখ বন্ধ করিয়া যাইতে থাক। আমি যাই। গুনির বাড়ি যাইরাম, গুনির বাড়ি। গুনির বাড়ি? আস্তে মাত বে, ইয়াল্লা, তোর এক গলা রে বাবা। কেনে, কেনে? দরকার আছে, খবর করছ, যাওয়া লাগবে। দরকার কিতা কও না? আর কিতা লাগি যাইতাম বুঝ যায় না নি। আমার বইন তো রাজি অইছে, তাইর ফুড়িরে বিয়া দি। অয়, অয়। কিন্তু ফুড়ি তো রাজি অর না, শুন। ওই রাজি অর না তো। রাজি অর না, ও যাইতে অইবো তার কাছে। গিয়া ওগুরে রাজি করা লাগবো, বায়স করা লাগবো। ও, তন্ত্র মন্ত্র করতে হয়। তন্ত্র মন্ত্র করা লাগবো। তাই বিয়াত রাজি অইতো করি। অয়, অয়, এই লাগে তো। ইয়া, মাবুদ রে বো, তোমার ই গুনির গেছে গেলে রে বো, ওই সাত পুষ্কুনির পানির পানি আনতায়, রাইত মিশা বেলা যাইতায়, যত গুরুস্থানো যাইতায়, ওটা চিন্তা করে আনিবা, কিতা কঠিন কঠিন বিপদ। বাবা রে, আমি বুঝছি না রে বাবা, তুই কেনে ই অনো থাকা অবস্থা একবারে দুনিয়ায় ছাড়িয়া যাস কিতা লাগি? তোর ইতা চিন্তা করা লাগতো না, পানি হোক না হানি হোক না পাহাড় হোক না পাথর হোক, যে ছাতা হোক, আমার মানুষ আছে, আমার মানুষে আমারে আইনা দিব। তুমি তো আমারে আইনা দেওয়া লাগতো না, তে কিতা লাগি অত চিন্তা করছায়? কইছি লগে যাইতে, লগে যাইবা না আমার। আচ্ছা, বুঝছি। যে জানি আর ওখানে তো। তোমার ব্যবহারর লাগি তন্ত্র মন্ত্র করি। তোমার মনে হয় যাও রে বাবা, না, তোমার কোন বালা হয় না। আমারে তুমি অকল তা তো খালি জানি, ফির চা হয়ে ফেলাই। আটো। যাইরাম, ঠিক আছে। আগর এখান কথা। গুনির বাড়িত গিয়া তার সামনে কুনু জাতর কুনু ধরনর মাত কথা মাতবায় না। একবারে তুই তার মুখ একবারে জোতা লাগাই দিবায়, বুঝছো? তোমারে খালি শুনিরাম, আর কুনু মাত কথা মাততায় না। ঠিক আছে তো? সে পর্যন্ত আমার ভাগ্নে তোর লগে বালা করি মাতেও না, সুন্দর করি মাতায় মন জোর করতে পারে না। তোমার ভাগ্নে যে উঠতো একটু, আমারে কয় আমি বলে শিখা, কয় তাইর লগে কুনু অবস্থা মানাইতো না। কয় পাগল অইছে না, আমারে বিয়া করতে তাই। মাতে না, নাই নি? না। রাজি না। চিন্তা করিও না। ও গুনির বাড়ি যাইরাম। বাবা খালি গুনির বাড়ি যাইমু, আর গুনির বাড়ি তো নাই নি, আওয়া পর থাকি দেখবায়, আমার ভাগ্নে তোমার গুলি মিলে, তোমার লগে গপ করে, তোমার খান্দাবি। ও, মদ লইব, ফুলাখান, পুকুরে যেলা আনছো, আমরা খাতারও। বাবা, কিতা লাগি খালি ফু, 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 ইটা মাতে কিতা লাগি, হ্যাঁ? খালি এখান না খান। আরে বেটা, কিতা? এত সুন্দর সান্দর উঠতে পারস না নি? স্মার্ট স্মার্ট বয় কইছে, কথা হচ্ছে পারস না নি? ইগু কিতা পিনছস? ইগু না গেঞ্জি পিনছস? বরাবর যেটা পিনতো তত পারেন কি? বাবা রে, 6 মাস হলো। আমিও করলাম। ওয়ালা। তুমি তো পারো। তুই খালি কোথায় মাথা করতে লাগবি? মাতরাম না করি। আমি তো আব্বা, আব্বা, আব্বা। অত বুঝছি। আমি আব্বা তো কইরাম না, তুমি আব্বা ঠিক আছে। আমি কইরাম যে আমি লুঙ্গি তো পিনতাম পারি না। যে লুঙ্গি ছাড়া তো পাল্টন পিনতাম পারি না। বাবা আগে দেখতায় নানি লুঙ্গি পিনতাম, অখন দেখো নানি ওই দেখো, তোমার হুরুতা আইছে মানতা কি আমি খালি পায়জামা পিনতাম। সমাজর লগে কিছু তাল মিলাইয়া স্মার্ট হয়ে যায়, স্মার্ট হয়ে যায়। একটু তাল মিলাইয়া চলা লাগে। আগে ছিত্রি ফালা পিনতাম, অখন কিন্তু সুন্দর সান্দর পিনতাম। আমিও না। বিয়া পরে পাল্টি নিতে, পাল্টি নিতে। এর আগে সুন্দর করি কাপড় পিনবো, সুন্দর করি মাখবো, সুন্দর করি বউ। তুমি আর আগে বাড়ি থেকে আগে বয়স করো। আও। বাবা রে, আমি তোমারে লইয়া বড় মুসিবতর মাঝে পড়ছি। কেউরে কইতাম পাররাম না, দেখাইতাম পাররাম না, কেউরে বুঝাইতাম। তোমার মা মরিয়া তো একবারে আদায় পাইছে, আমারে বাঁচাই গেছে একবারে সাই। আচ্ছা, ওলা থাকলে কিতা বেটা? লন্ডনি ফুরি কিতা কেউ তোমার কাছে বিয়া দিব নি, হ্যাঁ? এত সারা সুন্দর থাকা লাগবো তার। ওলা থাকলো। বাবা, কিতা তাই কিতা মাতর বা? তুমি এখান কথা কইতা না নি বা? যদি থাকে নসিবে আপনে আপনে আসিবে, আইবার অইলে এমনে আইবো। এখানে পাগল অইলেও কিতা, আর ছাগল অইলেও কিতা? বাপ রে বাপ, দেখরায় নি? কি জাত আকল দেখরায় নি? ইতা আকল অইতো নায় রে বাবা। লন্ডনি বিয়া করতে অইলে না নি, লন্ডন লাখান থাকা লাগবো। হক্কল সময় তাবিজে কাম করে না। হক্কল সময় তাবিজে কাম করে না। যাওয়ার দরকার কি? হিবায় যাও, ও ভাই যাও, হিবায় যাও, হিবায় কিতা লাগে, হিবায়। এরে, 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 ও তেরা, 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 তেরা। I, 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 I. তুমি ওলা 10টা লই। শুনো, এখন কথা কই, দেখে দেখে কথা আছে। সুন্দর থাকলে। দেখ, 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 তুমি ধরছো, তুমি তা করো। দেখ, দেখ। তুই যা, যা, আমি বিয়া করবো। আফা, কান্দিয়া লাভ নাই। আন্টিয়ে যখন নানি আপনারে বিয়া দিতা চাইরা, তে আপনে রাজি অই যাউক্কা। হোয়াট? যারে আমি লাইক করি না, লাভ করি না, তার গেছে আমি কিলা বিয়া বুঝিতাম? ইটা কিলা পসিবল, হি? আফা, আপনার লাখান বউত লন্ডনি ফুয়াইন ফুরিন্তরে নানি মা বাপে বুঝাইয়া বাজাইয়া দেশো আনইন, আইন্নাও পরে গি বিয়া দিলা। তে কিতা মাতরে বে তুই? আফা, আমি জানি, আমি দেখছি। ইলাখান তো বউত লন্ডনি বাসাইন্ত নানি আমি কাম কাজ করছি। ফুয়া ফুরিন্ত নানি বিয়াত রাজি না অইলে জুরে বিয়া দিলায়। হোয়াট? কিতা মাতরে বে তুই? আফা, রাগারাগি করবা না। বালায় বালায় নানি রাজি অই যাউক্কা। এসে কি দেখবা তারা কালা জাদু কররা। কালা জাদু? কালা জাদু কিতা? কিতা যেন কয়? ও, ব্ল্যাক ম্যাজিক। ইয়া আল্লাহ, আমি যদি জানতাম দেশো আইয়া আমি ইলা সিচুয়েশনো পড়মু, আমি জীবনেও দেশো আইলাম না অনে। আচ্ছা, তুই কিতা আমার একটা হেল্প করতে পারবে নি? মানে সাহায্য করতাম? অয়, অয়। পারমু। আমার আম্মায় নানি পাসপোর্টটা কই রাখছইন, অখানটা তুই আমারে আনিয়া দেস না, সোনা বইন রে গো। তুই যেটা চাইবে তোরে আমি ওটা দিমু, প্লিজ আমার ও হেল্পটা তুই কর। জি না, আমি চাই। ইখান তো আমি পারতাম নায়। আমি যদি আন্টির কাছ থাকি যদি আপনার পাসপোর্ট যদি আপনারে আনিয়া দেই, তো আন্টির লগে বেইমানি করা অইবো। আমি কেউর লগে বেইমানি করি না। আমি তোরে টেকা দিমু বে, বুঝার ট্রাই কর, প্লিজ আমার একটু হেল্প করস না। যত টেকা চাইবি আমি তোরে অত টেকা দিমু, প্লিজ আমার পাসপোর্টটা আনিয়া দিলা যে সাল্লা। আফা, আপনার ভুল অইলো, আমি কামলা ফুরি অইতাম পারি, কিন্তু লুভি না, চুর নায়। OMG, আমি কিতা করতাম এখন, আমি কুন্তা বুঝে পাই না, আম্মা। আন্টি, আইছলাম আফার কাছে জিকার করার যে তানর কুন্তা লাগবো নি? ওকে, তুই যাই, তুই যা। আম্মা, প্লিজ, তুমি যাও অন থাকি। আমি তোমার লগে মাততাম চাই না এখন। আমার একজরা মুড বালা নাই। প্লিজ, তুমি এখন যাও অন থাকি। আমি তাইলে তোর সময় মাততাম চাই। তোমার লগে আমার মাত আছে। শাইলা। না, আন্টি যখন কইলাইছইন না, আমার তো যাওয়াও লাগবো। কিছু করার নাই, আফা। আচ্ছা, বুঝি না। তুমি অত রাতে এখানে কিতা মারি? আম্মা, ইটা কিতা শুরু অইছে? হুনো গো মাই, তুমি আমার লগে রাগারাগি করো আর চুকাচুকি করো, কুনু সমস্যা নাই। শুক্রবারে তোমার লাগি বিয়া ঠিক করছি, মানে শুক্রবারে বিয়া অইবো। ইম্পসিবল আম্মা, ইটা কুনু লাখানো সম্ভব নায়। ইটা কিতা শুরু করলায়, হি? আমারে বিয়া দিতে তুমি হনো কইয়া আমার এখানে আনলায় না। হি? এমন একটা মানষর লগে আমারে বিয়া দিলা, তার লগে তো আমার যারও না। আমার এইজ থাকি তারও ডাবল এইজ, ইটা কিলা পসিবল? চুপ থাকো। আমি তো পানিত পড়ি গেছি। মাথা ঠান্ডা করো, চুপ থাকার চেষ্টা করো। রাগ চুখ হনো দেখাইতে পারছো লন্ডন? এইটা বাংলাদেশ, এখানে সবকিছু তোমার চলতো নায়। আমি যেখান কইমু ও কথা চলতে অইবো। শুক্রবারে তোমার তুমি আমারে জুরে বিয়া দিলাইতায় নি আম্মা? স্টপ কইছি। না, স্টপ অইতাম পারতাম না আমি। আমি শুক্রবারে বিয়া রেডি করছি, মানে শুক্রবারে বিয়া। আমি ই বিয়া কুনু সময় বইতাম না। অইবো। আমি মরি যাইমু আম্মা। হুনো, মরি যিবায় কইয়া নানি, তুমি আমারে ডর দেখাইও না। তুমারে যেখান কইছি ওখান তুমি করো। শুক্রবারে তুমার বিয়া অইবো, বিয়া বাদে তুমার যেতা খুশি ওতা করিলিও। আম্মা, ইতা তুমি কিতা মাতরায়, হি? আমি তুমার ফুড়ি, আমার লাগি কিতা তুমার এক জরা মায়া দয়া নাই নি, হি? আমি যা বুঝার বুঝিলিছি, মামায় তুমারে ব্ল্যাক ম্যাজিক করছইন। তুমার মামায় আমারে কুনু ব্ল্যাক ম্যাজিক করছইন না, ওকে? তুমি যেটা চিন্তা কররায় না, ইটা ভুল চিন্তা। আমি তুমার মামারে কথা দিছি ওখান নাকি, আমার ভাইফুতর লগে যেলা অউক তুমারে বিয়া দিমু। দিমু মানে দিমু। শুক্রবারে তুমার বিয়া, তুমি রেডি অও। আব্বা। আব্বা, কিতা অইছে? একটা জিনিস জিজ্ঞাসা করতাম। কিতা? কইরাম চাচি তো লন্ডন থাকি আইছইন। আমরার লগে তো কুনু যোগাযোগও নাই, দেখা সাক্ষাৎও নাই। চাচিয়ে তো আমরার কুনু খোঁজ খবরও লইন না। চাচি আইছইন তান ভাইর বাড়ি। কেনে আমরা গিয়া কিতা করতাম, আর খোঁজ লইয়া কিতা করতাম? হুঙ্গা মাখালর ঘরর মাখাল। ফুলর মালা যুদি তুমার গলাত লওয়াত যাও, তে একটু মাথা নিচা করা লাগে। আর নাইলে কিতা তুমার গলাত আনিয়া জুটিয়া দিলাইবো নি কেউ? মানে কিতা আব্বা? ইতা কিতা কইরা? মানে কিতা? আমরা ইখান কিতার লাগি যাইরাম? কুটুমিতা করার লাগি যাইরাম নি? তুমার চাচা বাঁচিয়া থাকতে তাইন আমরারে কথা দিছলা, তাইনর ফুরি সুমিরে তুমার লগে বিয়া দিবা। তুমি লন্ডন যাইতায়, ইখান তো যাইরাম আমরার লাভর লাগি, ইখান কেনে বুঝো না? বুঝছি তো আব্বা, এখন তুমি যেলান চিন্তা কররায়, চাচিয়ে কিতা তানর ফুরি ইলান বিয়া দিলাইবা? কেনে দিতা না? ইটা অইলো মরার কৌল, আমার ভাই মরার আগে আমারে কইয়া গেছে। আব্বা রে বা, আমি একটা জিনিস বুঝলাম না, যে জাগাত চাচিয়ে আমরার লগে কুনু যোগাযোগই করইন না, আমরার লগে কুনু মাত কথাও নাই, কুনু কিচ্ছু নাই আব্বা। আর তাইন লন্ডন থাকি দেশো আওয়ার পরে তানর ভাইর বাসাত উঠিয়া কয়দিন থাকিয়া আবার লন্ডন যায়গি, আমরার লগে তো কুনু যোগাযোগও করইন না। ই জাগাত তুমি আশা কিলান করো আব্বা? আমি তো অউ জিনিসটা তো বুঝলাম না। তুমি আমারে বুঝাইন লাগতো না। কিলান কিতা করা লাগবো আর কুনান আমি আশা করতাম, কুনান আশা করতাম না, ইখান আমি বুঝমু। তুমি আমার লগে অত মাত মাতিও না। আব্বা, আবার চিন্তা করি দেখো, কেনে গিয়া নি শরম পাও? ইয়া আল্লাহ মালিক, ইখানো শরম পাইতাম কেনে বেটা? ইখানো তোরও হক আছে, আমারও হক আছে। তুই অত মাত মাতিস না রে বাবা, তুই আমার লগে আয়। আয়। তো না রে ফুত, তুমি মারে ভুল বুঝিও না। সুমির মত না থাকলে কিতা আমি বিয়া দিমু নি? সুমির মত আছে, ইনো বিয়া দিলে তাইর কুনু সমস্যা নাই। এর লাগি না আমি রাজি অইলাম। অয়, অয়, তুমি একবারে নিশ্চিন্ত ভাবে থাকো। অয়, অয়। এর বাদে আমরার লাগিও তো বালা। ই একবারে সরল সুজা তেরা মিয়া। ইগুর লগে বিয়া দিলে নানি, আমার গেছে লাগে তুমার বইন সুখী অইবো। ওবা, কুন দিন আইবা তে বেটিরে লইয়া? না রে ফুত, আমি তাড়াহুড়া কররাম না। তুমার মামুয়ে অখান কইরা, আগে আখতর কামটা পুরাইয়া রাখিতাম। আর বাদে বড় করি অনুষ্ঠান করবা, তুমি যখন তুমার বউ লইয়া আইবা এর বাদে। অয়, অয়। এ? ডিউটি যাইতায় গি? আচ্ছা রে ফুত, আচ্ছা। ওয়ালাইকুম সালাম। কিতা গো বইন? ইখানো একলা কিতা করো? না, ফুয়ার লগে মাতো আছলাম। ও, বাগনার লগে মাতো আছলা, তাই নি? ও আচ্ছা, কুন দিন আছে তার বেটি লইয়া? বাগনায় অখানউ কইরা তুমার যে তুমি তাইন আখ যেহেতু করিলরায়, তে আর অনুষ্ঠান তুমি তাইন তুমাইন্তর করিলাও, আমি আর আইয়ার না। ও আচ্ছা, না, ই বেশি যুদি ঝামেলা থাকে, তে না অও বালা, সমস্যা। কিলা লাগে নানি, তার বইনর বিয়া, হে থাকতো না, ইটা কিলা লাগে নানি ভাইসাব? ও ঠিক আছে, অনো যুদি আইতা পারইন না, তে আর কিতা করবা? ওই দেখো, ওই দেখ বেটা, আমি অউ ঘরর কামর হুরিরে কইছি, সব সময় তুই আমার বইনর খরে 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 থাকবে, কুন বালা চা লাগবো, কুন বালা নাস্তা লাগবো, কুন বালা কিতা লাগবো, সব সময় হালি তুকাইয়া থাকে। ওই যে ভাইসাব, তাই তুমি কার লগে থাকে জানো না? হ্যালো, ও মৌসুমীর লগে থাকে। মৌসুমী না, সুমির লগে থাকে, ভাইসাব। এখন পর্যন্ত পারলাম না আমার ফুড়ির নামটা মুখস্থ করাইতাম তারে, বুঝছেন? সুমি, সুমি। ও মুখস্থ অইবো। সুমি। হ্যাঁ? ও আচ্ছা। মৌসুমী। কিতা কইছ রে? ও তো ওই যে কইছি সুমি কইয়া দিছি নাকি? আর ভাইসাব, ওই যে তুমি উঠিয়া কইলা, কামর বেটি আমার লগে লগে থাকা লাগবো নি? আমার ঘর নায় নি ইখান? আচ্ছা ভাইসাব, তুমি কামর ফুড়িগুরে অত চিল্লাচিল্লি করিও না। তাই ডিউটি তাই ঠিক মতো করে। আমি ফোনে মাতি মাতি এনে অনো আইলাম। ও আচ্ছা, তে যাও গো বইন। না, আমি অউ কথা লাগি কইরাম, কামর মানুষ তো। ইতায় ফাঁক পাইয়া হারলেও নাই যে দেখবায় ফুটি রইছে, বই রইছে, মোবাইল টিপা না টিভি দেখে, কাম চুরি করে খালি। তুমি যেলা মনো করো নানি, ফুড়িটা ইলা নায়, তাই বালা আছে। তাই কাম নানি, তাই নিজে নিজে খুঁজি খুঁজি কাজ করে আমি দেখছি। আচ্ছা, আচ্ছা। ফুড়ির ফোন আইছে গো। ও না, কেউ নাই। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, ও ভাইসাব, আমি অখান কইতাম চাইরাম, আখ তো আইজ বাদ খাইলু নানি। এখন তুমার বাগনি একটু উল্টা পাল্টা করে, কিতা করতাম কও? এক জরা করতো না, সাবুদ অই যিবো তো। যেমন? আব্বা যে লাইনো পড়ছইন না নি, তাইনও লাইনো পড়তে অইবো। এবারে সাবুদ অই যাইবো। তাইন তো মানে কিতা ভাইসাব? এ বেটা, মুখ কান বন্ধ করিলা কইছি, তোরে নু কইছি কুনু জাতর মাত মাততে না। একদিন না, একবার না, 100 বার কইছি, তোর ফুফি আর আমি মাতো থাকলে মাতবে না। কিতা তুমি ব্যবস্থা করিয়া আইছো? ও, যা, হর, যা, যা ঘরো যা। কাজির কথা, কাজি, কাজি। ও আল্লাহ, মাবুদ। সবটা ঠিকঠাক কইরা জুইজা থুই থুই আইছি। সবটা রেডি নি এখন ভাইসাব? অয়, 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 অয়। আচ্ছা, যা। গাঙ্গর, গাঙ্গর। এ আল্লাহ, তুই কিতা লাগি আইলে বেটা? তুই যাস না, ও বায় যা। গাঙ্গর পানি আনতে না। ও বায় যা বে। গাঙ্গর পানি। ও ভাইসাব, গাঙ্গর পানি কিতা কয় তুমার ফুয়ায়? আর কইস না, ওই যে আমরার ঘরো কামলা ফুরি আছে না নি? তারা গাঙ্গর চলন্ত পানিরে নাই নি, তুলিয়া ফুটাইয়া খায় তারা। অউখান কইছে নিষেধ দিতাম আজ। ও আমি নিষেধ দিমু। টেপর পানি খায় না নি? অভ্যাস নাই, অভ্যাস নাই। ও, আচ্ছা, যাক, আমিও তো কই কিতা কয় গাঙ্গর পানি দেখো চাই না। হকলতা হুনিয়া ভাঙ্গিয়া পড়িও না, হকলতা হুনিয়া চিন্তাত পড়িও না। ভাই আছি, ভাইয়ে চাইরাম তুমারে যায় যতনে সুন্দর করিয়া সয় সম্মানে, যো কয়টা দিন আছো, বালা একটা মেহমানদারি লাখান তুমারে সয় সম্মানে দেশখান তনে বিদায় করমু। হকলতা হুনিও না, কিতা কয়, বুঝো না নি, কিতা কয়? মানে আমি তার কথা ধরি না, তো এখন একখান কথা কয় না নি, না ধরিও পারি। আচ্ছা, তোর কাছে একটা দেখাতি ফালা, আকল কম, বুঝছো নি? হুনো, ভাইয়ে তুমার লাগি একটা তাবিজ আনছি। আমার লাগি কেনে তাবিজ? সুমি লাগি, সুমি লাগি। সুমি লাগি একটা সুমিরে কেনে তাবিজ দেওয়া দিতে? আমি একটা জিনিস বুঝলাম না ভাইসাব। খাড়াও, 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 খাড়াও। আনছি গো বইন, অউ যে আতাল জাতাল করবো, পুরানা বাড়ি, বুঝছো না নি? দেও জিন না বাবা, আত্মা রাজি না বাবা, দূর হ। ওই যে সুমি রাজি অর না, তুমি তো রাজি অইছো, এক বাতে বাতে, আগর তালা বিয়া। ভাইসাব, আমি একটা জিনিস বুঝলাম, তাবিজ আনছো। এলে, এলে। দাঁতে মারি ফালাই দিব কইলাম। কিতা, মানে বুঝলাম না, কিতা বিষয়টা কিতা, আমারে ভাঙ্গিয়া কও। আমি কই তুমারে, কইলাম না নি তুমারে, হাতে তোর গাছ, এক সাথে কাটি ফালাই দে, আমি তাবিজ আনছি, তার লাগিও একটা আনছি আমি। ওরে, তার কথা তো কইতা পারতাম না। আকল কম গো বইন, কেন কিতা মাতে গো বইন? একবারে আমারটা কই, আমারটা দিও। আছে বেটা, তুই মাতিস না, তুই অত মাত মাতস না, আমি কুনতা বুঝতাম পারছি না। আচ্ছা, তোর বাপে তোর লাগি তাবিজ আনছইন, বেকার উল্টা পাল্টা কেনে? বাবা যাকি, বাবা যা। সবর বালা লাগে করার। ইখান আমি জানি। এটা সন্দেহ করি না। না, সন্দেহ করাম না, তুই যাগি। তুই হবা যা, তুই হবা যা, তুই হবা যা। তুমি যাওগি বাবা, আমরা মাতো আছি, মাতিলাই। যা, হবা যা। ভাইসাব, খালি হেরে কুদাইও না, হে সাকটা উঠে কইবো কি জানো নি? কইবো যে হগুরেও না করতো, আমিও না করতাম, মানে দুইজনে রাজি অইতো না। যা না কুদো, ভাইয়ে যেখান কইবো মাত হুনিও না। ও তাবিজটা রাখি, বুঝছো নি? কোনো ভিতরে একটু তাবিজ আছে, আচ্ছা, খুলার কাম নাই, একটা পরে দিব, বারিক মুড়ি, কুচুরি, একটা আঁকি। ওগু নিয়া ফাতলাত ভিজাইয়া, ফাতিলো ভিজাইয়া, ও পানি ও ফুটি সুমিরে খাওয়াই। কেনে ভাইসাব? কুনু জিনর আসর যদি থাকে, কেউ যদি কিছু কইয়া থাকে বা কুনু উফরি বাতাস লাগিয়া থাকে না, নিতা ও, আচ্ছা। ইটা না তুমি বালিশর তলে থইবা। দুইটা দুই জাগা। অয়, একটা খাওয়াইতাম, একটা বালিশর তলে থইতাম। আমি জানতাম। আমার ভাইর দ্বারায় আমার কুনু লস অইতো না, ক্ষতি অইতো না। সব সময় আমার ভাই আমার ভালাই চাইবো। চিন্তা করো না, চিন্তা করো না। ভাই আছে, আমি থাকতে তোমার ক্ষতি অইবো। তুমি কিলা ভাবো? আইও, ঘরো আইও। তুই উবাত কেনে বে, অনো বস না আইয়া। জি না আফা, বওয়া লাগতো না। কিতা কইতা কইলউক্কা। আমি তোরে কইছি না আইয়া বইতে, তুই ব, তোর লগে আমার মাত আছে। আফা, আমি ঠিক আছি তো, সমস্যা নাই। আইয়া শাইলা, আমি বুঝলাম না, বস না কেনে, কথা হুনস না নি তুই? আইয়া ব, প্রবলেম নাই তো, কুনু সমস্যা নাই, ব। দেখ শাইলা, তোরে আমি আমরার বাসার কামলা ফুরি হিসাবে মনো করি না বা দেখিও না। আমি তোরে মনো করি তুই আমার এক বইন। এখন আমি তোর বইন, আমি বিপদো পড়ছি, তুই কিতা আমার হেল্প করতে না নি? বইনর বিপদো মানষে হেল্প করে না নি? ইখান বুঝরাম আফা, বিপদো পড়লে বিলাইও মান্দার গাছো উঠে। হোয়াট? ইতা কিতা মাতরে? আমি তো তোর মাত কুনতা বুঝরাম না, একটু বুঝাইয়া মাতবে নি? আফা, কুনতা নায়। আপনার কুনু সাহায্য লাগবো নি? সাহায্য লাগলে আমারে কউক্কা, আমার সাথে আল্লাহ, সাহায্য লাগবো করি তো তোরে ডাকাইয়া আনলাম আমি অনো। তুই আমার কথা বুঝার ট্রাই কর। আম্মার লগে তোর সম্পর্কটা খুব ভালা, খুব জি, গভীর। আমারে মায়া করইন। অকটা মানি। অয়। আম্মা কুনু কিতা রাখইন, কই কিতা করইন, কই যাইতা না যাইতা সকলতা তোর লগে মাতিয়া বাদে তাইন করইন, ঠিক নায় নি? তো দয়া করি যাস না, পাসপোর্ট আমার আনিয়া দে, প্লিজ। দেখলে তো আমি খুব বেশি বিপদ, আমি বিয়াত রাজি না, আমার জুরে বিয়া দিলাইরা তারা। আফা, আমি তো আপনারে আগেও কইলাম যে আন্টিয়ে পাসপোর্ট কুনানো রাখছইন, ইখান যদি আমি জানিও আপনারে আনিয়া দিতাম পারতাম নায়। কারণ আমি যদি আনিয়া দেই, তাইলে আন্টির লগে বেইমানি করা অইবো। তোরে আমি অত মায়া করি বে শাইলা, তুই খালি আন্টি আন্টি করে, আমার কথাটা একটু বুঝার ট্রাই কর। ঠিক আছে তো, আপনেও আমারে মায়া করইন, আন্টিও আমারে মায়া করইন, এখন আমি কুন বায়দি যাইতাম কইন চাই? তুই কুন বায়দি যাইতে মানে? আচ্ছা, তুই আমারে অখানতা ক, তুই কিতা চাইরে নি অউ সিধা বেটার লগে আমার বিয়া অইতো? ঠিক আছে, অইলে তো ভালা অইবো। সিধা বেটা লন্ডনি বউ। তুই কিতা আমার লগে ফান কররে নি? আমি সিরিয়াস মাত মাতরাম তোর লগে। সিধা বেটা লন্ডনি বউ, ইটা কিলা পসিবল, হি? আফা, তারাও যেবলা নানি অত লুভো পড়ছইন, পড়িয়াও তো তেরা ভাইর লগে আপনার বিয়া দিতে চাইরা, যাতে তেরা ভাই লন্ডন যাইতে পারইন। ঠিক না নি? আপনে তো আগেও কইলা, ইটা খালি বাংলাদেশ, ইটার লাগি আপনে বিপদো, কুনু পাওয়ার খাটাইতে পাররা না। যুদি খালি আপনার লন্ডন অইতো, তো হকলটিরে জেলর ভাত খাওয়াইলে। খাওয়াইলাম অনে তো। খাওয়াইলিলা নে। ও, আমারে জোর করার কেউ সাহস থাকলো না অনে। ওই, ওই, অখন তারার না নি, কুনু কথা না নি, আপনে উফতাইবা না। আপনে লন্ডন যাওয়া বাদে না নি, আপনে সিদ্ধান্ত নিবা। এখন তো আপনার, হিকানো গিয়া তো আপনার পাওয়ার খাটবো, বুঝছইন না নি? হিকানো গিয়া আপনে যে সিদ্ধান্ত নিবা, অউ সিদ্ধান্ত রাইট। তেরা ভাইরে নিতা না নিতা না, ইখান তো আপনার ডিসিশন। এটা অবশ্য তো এখন মাথা গরম করিয়া না নি, খামোখা আরো আন্টিরে বিগড়াইয়া দিলে। আচ্ছা, এখন কই? দেখ গো বইন, আমার একমাত্র ফুয়া, আখ যেহেতু অইতো নায়, একটা অনুষ্ঠান একটু বড় সড় করি করি না কেনে রে গো বইন? আখ তো ঠিক আছে ভাইসাব, কিন্তু আমার ফুড়ি তো রাজি না। রাজি নইলে বা। এই বেটা, তোরে কতদিন না করছি রে? তোর ফুফি আর আমি বইয়া যেতু গফ করমু, আইয়া কুনু মাতো উকাল দিতে না, মাততে না, না মাতি বই থাকতে। ওগো স্যার, বাবা। এখান সারস না খেলে তুই। মাতো, মাতো, মাতা। দেখো চাইন ভাইসাব, কিতা করে তোমার এ বেটা, ইখান ছাড় বে, তোর ফুফু খা কর। কলা গাছ, ডেম দিছে কলা গাছে। আল্লাহ মাবুদ, কিতা থেকে কিতা করে। আব্বা, যদি না হয় বিয়া, ওলা যে বাবা। আমার লইয়া যাইবা কি? ও, খবর হুনি। এই বেটা, তুই ইটা কি জাত মানুষ? তুই খবর হুনিত মানে ভাইসাব বুঝলাম। মাতিস না গো বইন। ও গাছ তুলাত নয়া খামলায় গুড়াতি গেছে নাইনি। পারে না যেখানিত গেছলাম। ও। ওখান হতা করা। আচ্ছা, ঠিক আছে। দেখো চাই, দেখো, হালত মাতে। ইটা কি জাত? কিতা বাবা? ইয়া আল্লাহ, ইয়া আল্লাহ। তুমি মাতো গো, তুমি মাতো না কেনে? তেরা মিয়া গোল্লা কিবার বাইরে, এত ফিরিত। একবার ভাঙ্গিলাই আমি, আই, একবার বাইরে দিও। খালি যদি তার উপরে উছলি যাও তো অইবো নি। তারে সবসময় নিরাই রাখার চেষ্টা করবা। আমি আমার ফুড়ির ওলা বুঝাই বুঝাই রাখি। বুঝতায় না গো বইন, কুনু বালা গোল্লা দেখানি লাগবো, কুনু বালা আত দেখানি লাগবো, কুনু বালা মুখ দি চুপ করা লাগবো। আনা মাতি বস না কেনে, দেখো চাই কিতা করে। এরে, ও, হ্যাঁ? তাইর কেন কোনো সম্পর্ক আছে না? ফাইন তো লাগে। ইতা কিচ্ছু না, তাইর কথা অইলো, তাই হউ দেশো তো বড় অইছে। বুঝছো না? অনেক হেঙ্গা বুঝতো। আল্লাহ মাবুদ, তাই তোমারে পছন্দ করে না, অউ আর কিচ্ছু নায়। কারণ তাইর লগে তোমার যায় না, তুমি তো একটু বড় তাইর থাকি, অউ তো আর কিচ্ছু নায়। আমি লম্বা। বয়সে বড়। ইটা হারা দিতে পারতে না রে গো বইন বুঝাইছা, তুই আনা মাতিব। তো কিতা রে গো বইন, অখন কিতা করার? কিতা করার আব্বা বুঝো না নি বা? আবার ও খাফনর ব্যাপারে আনছিলিয়া। খাফন মানে বুঝছি না। ও রো, ও গুরফিন্ন সাদা কাপড় দেখছে। ও করা, খাফন। আসসালামু আলাইকুম। ভালা আছো নি ছোট ভাই? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম। চাচাজি ভালা নি? ভালা আছি রে বাবা। আসসালামু আলাইকুম। আপনি ভালা আছেন? ভালা তো আছি রে। মানষে কয় থাকি, জির মাঝে কাঁটা। জি। কাঁচা রাস্তায় যে very, very bad. Very, very bad. কিতা কইরা ভাইসাব, বুঝছি না কিছু। আমার বইনর গেছ থাকি ইংলিশ ও টুকরা আনিছি, আমার বইন লন্ডন তো নেই। ও আচ্ছা। ও ফার্সি না বেশি শিখতাম, বুঝাই। ভাবি, একটা জিনিস বুঝলাম না, আপনে লন্ডন থাকি কুনবালা আইন আর কুনবালা যাইন, কইতামও পারি না। আপনার বাড়ি ঘর বানাইলে আপনে অনো যাইতা না, ইনো যাইন না। লন্ডন থাকি আইলেও আপনে আপনার ভাইর বাড়ি আইবা। আমরার ইনো কিতা বাড়ি ঘর নাই নি, ভাই মরি গেছইন দিকে কিতা আমরারে দেখার মনে কয় না নি আপনার? ইবার দেশো আইছইন, আমরার বাড়িত না গিয়া কিন্তু আপনে লন্ডন যাইতা পারতা না। ঠিক আছে, চাচি, যাইতে অইবো কিন্তু আমরা। যাইমু, যাইমু, কুনু সমস্যা নাই। কুনু যাইমু, যাইমু, কুনু সমস্যা নাই। কিতা মাতো গো ফুফু? কিতা তাই কিতা মাতো গো? সামনে শুক্রবারে আমার বিয়া। বিয়া? কার বিয়া? চাচা যেমন বিবেকে টাটা বসে, আমার বিয়া বা। ও আচ্ছা, তোমার বিয়া। তে কার লগে তে? মৌসুমীর লগে। মৌসুমী না, সুমি, ইগুন না। আমি মৌসুমী ডাকি। আচ্ছা, অইছে, যে সাথে ডাকলো। ভাবি, আমি একটা জিনিস বুঝলাম না। আমার ভাতিজি, ভাইসাব বাঁচিয়া থাকতে কিতা কইছলা আপনে ভুলি গেছইন? কইলা, "এই ফুড়িগু বড় অইয়ারলে ফুড়িগু আমার, আমার ফুয়ার লগে বিয়া দিতা।" আচ্ছা, অখন আপনে কইরা আপনার ভাইপুতর লগে বিয়া দিলাইতা। ভাবি, আমি একটা জিনিস বুঝলাম না। কিতা মাতো ইতা? কিতা? আব্বা, উঠিয়া লড়া মারি দে। আরা বেটা, তুই মাতিস না। খালি আল্লাহ, বাইরে হাঁটাই দিলে যাইবো খুঁজে। তা কিতা মাতুন ভাইসাব, কিতা কই? তাই জামাইর কিতা মাথা ঠিক আছে নি? আপনারা কালা জাদু করিয়া তাই জামাইর মাথার একবারে বিনাশ করি তুই রাখছেন। কোন বালা কোন সময় কারে কিতা কইছি বেচারা, ইতা মাথায় কাম করছে না। ভাইসাব, আপনে ইখানো না মাতলে ভালা অইবো। আমরা দেওর ভাবিয়ে মাতরাম, আমরার মাতটা আমরা বুঝতে দুক্কা। আমার ই ফুড়ির উপরে সবচাইতে বেশি দাবি অইলো আমার, কারণ আমার ভাইসাব জীবিত থাকতে কইছলা, ই ফুড়িরে যদি বিয়া শাদি দেইন, আমার ফুয়ার লগে দিবা। সুতরাং আপনে ইখানো মাতইন না যেন, আমার ভাবির লগে আমার মাত ও ভাইসাব, আপনে অখন বর্তমানে আমার বাড়ি আইছইন, আপনে মেহমান। আপনে কিতা আমার বাড়িত আইয়া, আপনে কিতা রুট খাটাইতেন? আমি যদি অখন কই, আমার বইনও আমারে কথা দিছে, তো কিতা কইবা? ভাইসাব, আপনারা আব্বা, বান মারো, বান মারো। বুঝছো না আব্বা, যেখান কইছো ওখান করো, বান মারো। ইটা সহজ অইতো নায়। ও ভোলা হামলো। হেই ফুয়া, মুখ বন্ধ কর। ভাইসাব, তুমি জানো বান, কাফন, কবরস্থান, ইতা আমি ডরাই। তুমার ফুয়া বারবার অতা মাত মাতে কেনে? আমি কইমু নে, লুকাইয়া কইমু নে। না, হি বুঝরাম রে বাবা। জাদু টুনা, কালা জাদু, ওতা করিয়াও তো আমার ভাবিরে বশ করিয়া রাখছো। আমার একলা দুষ বানাতে, ইখান খালি আমার একলা দুষ নি? I, মাই, খাই হাত হচ্ছে, একবারে বাইরে গিয়া ফাটাই ফালাই দিমু। কইতাম না একটা। যা, মুখ কান বন্ধ করে বই যা। আচ্ছা। আমি মুখ কান বন্ধ। ভাইসাব, আপনে একটু কম মাতউক্কা। ভাবি, হ্যাঁ? আপনে মাতউক্কা। আমার ভাইসাবে কিতা আমারে কথা দিছইন না নি? আপনে তো সরজমিনে আছলা। বুঝছি। কথা দিয়া তো তাইন নিজেও টিকছইন না। ডুব দিলাইছইন, মরি গেছইন না নি গো? আমারে মাততে দে। মাতো। বাবা, আমারে মাততে দে, মুখ কান বন্ধ কর। আর একটা টু শব্দ করবে না। এই কাফন বনাই ফেলাই দিবে তোর। হুনউক্কা ভাইসাব, অতটা মাত মারানির দরকার নাই। আপনে যেখান হুনছইন যে শুক্রবারে আমার ফুয়ার বিয়া, আমার বইনর ফুরির লগে, আপনার দাওয়াত দিন। সময় পাই, ভালা লাগে। জি না, জি না। ইনো কিলা বিয়া অইবো? আপনার ফুয়া কিতা আর আমার ফুয়া কিতা? আপনার ফুয়া আর আমার ফুয়া মিলে নি? আপনার ফুয়ার বয়স কত? এর মাঝে সিধা সাদা, তার সিধা। তার সিধা কইবা না আমার ফুয়ারে, খবরদার, আমার ফুয়া সহজ সরল, আমার বুদ্ধি আছে। তিন মারে মারি ফালাই দিমু, চাচার বড় চাচা। আমি মাতরাম, আমি মাতরাম। এই, আমার এখানে ফুট কেন? ভাবি। আমার ফুয়া যদি উঠলে নাই। এরে, তালই করো ভাই, সাফ সাফ এখান কথা পরিষ্কার করিয়া রাখো। আপনার আমার সম্পর্ক মারির সম্পর্ক না, তর্কর সম্পর্ক না। আমার ফুয়া যদি উঠলে নাই, মানে কিতা তনে কিতা কইব নাই, বাদে সালো বেজার অইযিবা, কইবা, বাড়িত গেছলাম ধরি আমরারে অপমান করি। ভাইসাব, আপনার ফুয়া যেছা থাকউক, ইটা আমি ধরতাম না। কেনে আপনার ফুয়া ইগু সুজা সাজা। হে কিতা থাকি কিতা মাতের ইখান আমি বুঝরাম। কিন্তু আপনে যেখান মাতরা বুঝিয়া মাতইন। আমি বুঝিয়া মাতরাম, আপনে মেহমান আইছইন, আপনে বউক্কা, দাওয়াত দিলাইলাম শুক্রবারে আমার ফুয়ার বিয়া। আপনার যেলা বইনর ঘরর ভাগনি, আমার অইলো ভাইর ঘরর ভাতি। দাবি আমার বেশি, বুঝছইন নি? ইখানো আমার অধিকার বেশি। কারণ আমার ভাই বাঁচিয়া থাকতে কইয়া গেছইন, ই ফুরি আমার। ভাইসাব, ইনো বেজাল করার কুনু কিচ্ছু নাই। আমি একটা জিনিস কই, আমার ভাইসাবরে কুনু কারণে দুষিয়া লাভ নাই। আমার ফুড়ি রাজি তার গেছে বিয়া বইতে, এর লাগি আমি বিয়া না, তাই রাজি নাই, তার সিস্টেমে রাজি। তুই ও ভাই! ও বাবা, ইটা বুঝরাম। ইটা কালা জাদু করিয়া, জিও করিয়া আমার ভাতিজিরে রাজি করাইছইন। নাইলে তো আমার ভাতিজি ইনো বিয়া বওয়া রাজি অওয়ার কথা নায়। কান্দে কোথাও না। ইয়াল্লা, ইয়াল্লা রে বেটা, তুই কিতা লাগি মাতছ? আমি আজ বাড়ি খাইয়া নাই। তোর কারণে আমি বাড়ি খাই। আর না মাতি। ভাইসাব, আমি যেখান কইরাম ওখানো থাকি যাও। তাই যেহেতু বিয়াত রাজি, আমি বিয়াটা দিলাই। জি না ভাবি, আপনে কিলা ইনো বিয়া দিলাইবা? ভাইসাবে আগে আমারে কথা দিছইন। আপনে তো আগে আপনার ভাইরে কথা বিয়া ভাঙিল। বা, তুমি মাতিও না, তুমি মাতিও না। ইনো মুরব্বি অকলে মাতরাম, বেয়াদবি করিও না। মরতে না করে, মরতে না করে। বুঝছি। অনুমতি। আচ্ছা। আচ্ছা, ঠিক আছে ভাইসাব। ভাবি, আমিও দেখমু নে ইখানো কিলা বিয়া অয়। এবার উঠ। কিতা কইতাম, সিধা সাদা দিকে কিচ্ছু কইরাম না আমি। ভাইসাব, আপনে আসলে খুব খারাপ মানুষ। তুই খারাপ। বেটা, উঠি আস না। এই, যা, তোর বাপের লগে যা। যা, আল্লাহ, আল্লাহ, তোর বাপের লগে যা। আবার ওগুরে কুদা। বইতাম না। এ রে, কিল মারে গো বেটি। ইয়াল্লা। সব সময় দেখছি আপনি আপনার বাপের লগে টান টান। এটা কিন্তু ঠিক না। আমারে সারা জীবন তুমি তাই দুষিয়া গেলায়, আর দুষিয়া যাইবায়ও। ইখান আমার নসিবো আছিল। আমার বাপর বাড়ি বালাই তুমি তাই কোনোদিনও চাইছো না। তুমি ভাইসাব, বাড়ি কোনো ডাকার দরকার নাই। আব্বা, আপনি কোথায় শুনে গো? কই গো, কই গো, কই গো? ওর বাপর পক্ষ লই, বাপর পক্ষ লই নিলে। এলা না গো, আচার বাড়ি দিব। করো, মাত্র না রে গো। তোর বিয়া, তুই যদি ইলা পাগলামি করস, মাইনষে কিতা কইবো, হি? তুই কার বিয়া? তোর বিয়া। বিয়া করতে না, তুমি করে বিয়া। যা। এ দে, এ দে, ও দে, এ দে, এ দে। ভাইসাব, দিলাইনি এখন তারে চলাইয়া। ভাইসাব, আমার সব মুখে খালি যেমন লাগের বেড়াছেড়া। এক কাম করো, আখ দরকার অইলে বাদে অইবো নে। এই, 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 না রে গো বইন, তুই কেনে ফাঁকা রে দিলা? বিয়া অই গেলে নাই নি, ইটা সবতা ঠিক। ও একটু চিল্লাপাল্লা করে রাখি, আকল কম তো, আর কিছু না, না মানুষ হে বালা আছে। ও হানু আর কোনটা? আমার মাথায় কাম করে না ভাইসাব, আমার মাথায় জারের না। তুমি একটা জিনিস বুঝো না কেনে, আমি আইয়া রেস্ট লইতাম পারছি না। এর মাঝে লাগাইলা বিয়ার উলি। বিয়াটা সুন্দর করি অইতো তো এক কথা আছিল, তুমি একটু বুঝরায় না। ভাই, হই। খবরদার, যেটা মানে শুরু করছো না নি তুমি তাইন, আর বাড়াবাড়ি করাত যাইও না, বাদে খুব অসুবিধা অইবো। আমি তোমার খান যেন কইছো না, বই থাকো চুপচাপ, কোনো পেডো ট্রাই করিও না তুমি। আশ্চর্য। চুপ থাকো। তোমার বউ আমি, আমার জামাই তুমি। আল্লাহ, কিতা থেকে কিতা মাতো তুমি? আমার বিয়া দিছইন আমার আম্মা, আমি কোনটা বুঝি? আমি তোমার বউ নি। এই, don't touch me. তোর ভাই তিন ধাক্কা করিস, করিস না। Don't touch me, কইয়া দিছি আম্মা। টাচ কিতা? Touch mobile. তোমারে কইছি তুমি চেয়ারো যাইতে, চেয়ারো যাও। আমি তোমার বউ নি না, তুমি আমি কাজ আমার ওলা সিধা। তোমার বউ আমি তো, কইলাম তো। তুমি আমার বউ। আমার বউ তুমি, তোমার জামাই আমি। হাজবেন্ড ওয়াইফ আমরা। আম্মা! এই, আব্বা, আমার বাপ নাই নি। হুনো, আমি এখান কথা কইয়া রাখি তোমারে। তুমি যে স্বপ্ন দেখছো নানি, তুমি যে ড্রিম দেখছো যে তুমি আমারে বিয়া করছো, বিয়া করি আব্বা, একটা ডিম আনো। ও শিট! শাট আপ! তুমি যে স্বপ্ন দেখছো, তুমি আমারে বিয়া করছো লন্ডন যাইতাগি, তোমার এই স্বপ্ন জীবনেও পূরণ হইতো না। আমি তোমার জীবনেও লন্ডন নিতাম না। আমি খালি কোনো লন্ডন তোমার লন্ডন দাদা। এই, আম্মা! আব্বা! আমার খান্দা বেশি লন্ডন। জোর জবরদস্তি করে। আজকে আমরা নি, আমি তোমারে বিয়া করছি। কান্দিলে এক কিল মারি, জানে মারিবার লাগবে, সিরিয়াস না মারে। কোন পাগল ছাগলের গেছে আম্মা আমারে বিয়া দিছে? আমি বারবার না করছি, কই একটা মেন্টাল বেটা, আমার থাকি তিনটা বলবো। আমি মেন্টাল না বে, আমি তেরামিয়া। নাম বলি, জামাই নাম তোর বলি। মেন্টাল বেটা, মাত্র চিনবে না। তুমি আমারে ধরো, আমি তোমারে ধরি। জোর জবরদস্তি করে বিয়া করছো। হাতে হাত। জোর জবরদস্তি করে বিয়া করছো, এই বিয়াত আমি রাজিও আছলাম না। এখন মনে করো নি তুমি লন্ডন যাইবাগি, তোমার যা যা ইচ্ছা সব পূরণ হয়ে যাইব, জীবনে হইতো না। বাপরে ওলা কিল মারে, তুমি কিতা? তুমি আমার শরীলো আত তুলিছো? How dare you? এরে হুনো, তুমি আমার বউ, তোমারে আমি মারমু, কাটমু, মায়া করমু, যেতা ইচ্ছা তা করমু, যেতা করমু মারমু, উস্তাইমু ফালাইয়া, আবার মাথাত লইয়া আটমু, যেতা ইচ্ছা তা করমু। ও আচ্ছা, আচ্ছা, তোমার তান যেতা খুশি হইব, তুমি তাইন তা আমার লগে করবায়, আমিও মানিয়া নিমুগি, না নি? হুনো, আমি কোনো খেলার পুতুল নায়। করিলাও, পাসপোর্টটা আমার আতো আওয়া পর্যন্ত যা খুশি তুমি তাইন সকলে মিলিয়া করিলাও, বাদে আমার ফাইলে তো বাদে একলগে তো যাইমু লন্ডন। যাওয়াইমু। তোমার পাসপোর্ট আমার নাম লেখি লিবায়। আহা রে, ও তো সব। আচ্ছা, আমি একটা জিনিস বুঝলাম না, এমনে যে দেখি মোটা এক গেঞ্জি ফিন্দিয়া, লুঙ্গি ফিন্দিয়া, ও যে সিধার লাখান তা হয়, এখন দেখি যে জ্ঞানী মাত মাতরা, ইতা অতটা হিকলা কই থাকি না, ভঙ্গি ধরছিল অত। না, আব্বা কইয়া দিছো, ওরে বউ লগে ঢিলামি করি না, বাদে বউয়ে মায়া করতো নায়, বুঝছো না নি? মায়া তো তোমার আমি এমনেও করতাম না, আমি তো তোমার জামাই হিসেবে মানিয়াও নিছি না তো। আমার জোর জবরদস্তি করে তুমি মানিয়া নিবায় না নি, তোমার হাবি গোষ্ঠী মানিয়া নিবো, যাইমুগি আবার গুরুস্থানো যাইমুগি, গুরুস্থানো আবার যাইমুগি। যে মাটি আনি আমি নিতাম না। গুরুস্থান থেকে আবার মাটি আনি নিমু আমি গিয়া, বুঝছো নি? আনিয়া কিতা করতে হয়? মাটি আনি কিতা করতে হয়? তাই ইটা বাদ। হুনো, অখন নানি, তোমার আমার সুখের সংসার কিলা করতাম? ইয়া মাবুদ, হরিয়া মাতো না, হবাই হরো, হবাই হরো। হুনো, হিদিন তো আসদ্দরে বিয়া করছে না, আসদ্দর বেটা বিয়া করছে নানি। জামাই বউ কত মিল মহব্বত। একলগে মার্কেটো আটকে যায়। Don't touch me. কিল মারি গো, দুনিয়া থেকে তুলি ফেলাই তুমি। আম্মা! ও আব্বা! কিতা গো আনিয়া দিছো? তোমার কোনো কিচ্ছু কামাইছে না। পাগল ছাগলর গেছে আমার। গুরুস্থানো আবার যাও। গিয়া মাটি আনো, ওটা আনো, ওটা আনো, কাপড় আনো টুকরা। ও সোনার মাই গো মাই, তার মানে আমারে ও হগ্গি যেখান করছিল ওখান হাছা। তুমি জানি ব্ল্যাক ম্যাজিক করছো আমার আম্মারে। কোন ম্যাজিক? ও মাটি, কাপড়ের টুকরা ওটা দিয়া দিয়া মানে কালা জাদু করছো। কেন যে চাই হোক, তার মানে ওটা করছো আমার আম্মারে। কি কি কইছে? ওটা লাগি তো কই আমার আম্মা কেন আমার বাবা কইছে কোনো দিন কোন গুয়ে। ভাইসাব, ফুড়িরে জোর করে বিয়া দিয়া কিতা ভুল করিলাম? কেনে গো বইন, কিতা লাগি কথা আনতা কইলে? এটা জিনিস চিন্তা করি দেখো, ই যে পাগলামি শুরু করছে, ওখানে লাগি আমি টেনশন করলাম। হায় রে হায়, ইতা চিন্তা করিয়া তোমার মাথার মাঝে বেদনা বাড়ানি দরকার কিতা, আমারে ওখানতা কও চাই। ভাই আছি নানি, ভাইয়ে ব্যবস্থা করমু, ইতা লইয়া তুমি চিন্তা করিও না। কিতা ব্যবস্থা করবা তুমি, খালি কও তুমি ব্যবস্থা। কইলাম যদি অত চিন্তা করতে না, ভাই এক ব্যবস্থা করলাম তো, যাতে পাগলামি করে না। কিতা ব্যবস্থা তুমি করবা, পাগলামি করতে না? চাচা, আন্টি, সুমি আফায় নানি অখন পাগলামি বেশি কররা। তানরে সামলানি আমার পক্ষে সম্ভব না। দেখউক্কা, আমারে কামড়ে টামড়ে কিতা করছইন, আংচাই টাংচাই কিতা করছইন। ও ভাই, তুই চাইয়া ইয়াল্লা গো, ইয়াল্লা গো, সোনা জাদু রে, খাউলাই লিছে দেখি। ওই, ওই। এখন কিতা পাগলামি করে? ও তো, যে আমরার ঘরর মাঝে ডাস্টবিন আছে নানি, ডাস্টবিনর মাঝে ময়লা আবর্জনা ফালাই নানি, অগুন থাকি তাইন খাওয়াত লাগি গেছইন। আর ও যে বারা লইয়া বারইছলাম, খালো গিয়া জাপ মারি দিতেছে। ও ভাইসাব, ইতা কিতা হুনরাম বা? আমার ফুড়ি কিতা আসল পাগল অই গেল না কিতা? হায় রে গো বইন, হেলেনা তোরে কইছি তুই পেরেশান অইস না, এই কান্দি রে কিতা লাগে, কান্দিস না, পেরেশান অইস না, আমি একটা ব্যবস্থা কররাম, সময়টা দে ভাই। ভাইসাব, আমার মাথাটা তুমি নষ্ট করিবা না, এই যে খালি বারবার একটা কথা কও কিতা? আচ্ছা, আমি দেখরাম, যত তাড়াতাড়ি পারি আমি ব্যবস্থা নিরাম। এই, তোরে কতবার কইছি আমি, আমার বাগনি করে থাকিস, লগে লগে থাকিস, খেয়াল রাখিস, সাবধানে রাখিস। তুমি অনে আইয়া আমারে বিচার দিলে কিতা লাগে? তুমি যে সামলাইয়া রাখতে পারছো না, ডাস্টবিন থাকি, খাল থাকি, হ্যাঁ? আর আমার বইনরে কান্দু সান্দু ডর দেখাই, এই উল্টা পাল্টা। ডর দেখাইতাম মানে, হাছা যেখানি কাম কইলাম। পরে যদি কোনো দুর্ঘটনা ঘটে, তখন পরে তো আপনারা দুজনে আমারে দুষবা। তুই আমার ফুড়িরে এখন কই থই আইছস তুই? আমি দেখলাম তো তেরা ভাইরে দৌড়াইয়া লইয়া ঘরো ঢুকলা। ইয়া আল্লাহ, আমার ইগু আরো তেরোগা। কিতা তো না কিতা অইবো বাদে শালো। ভাইসাব, তুমি অনো বই রইতায় না যাইতায়? গিয়া দেখতায় তো। আও, উঠো, যা, যা। হ্যালো, ও, টিকিট কনফার্ম অই গেছে নি? ঠিক আছে, no problem, I am coming, I am coming, don't worry baby, next week I am coming. ওই, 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 তাইন তো আমার লগে আইবা। ও, ধর, তোর লগে মাততো, মাত, মাত। কে? মাতিয়া দেখ, কে? মাতাইস না আমারে। জামাইরে কিলা? লাউডো দে, লাউডো দে, অনো টিপা মার, অনো টিপা মার। লাউডো তুমি দিয়া দাও। অনো দে। আমার বাবা। ও, লাউড অই গেছে। মাত, মাত। আমার বাবা গুটিটা মোবাইলো মাতছে না করে দিন। লন্ডনি মোবাইল বেটা। হ্যালো। বুঝতে কিতা? হ্যালো। জি, ভালা আছি। আপনি ভালা আছইন নি? জি, আমরা সব ভালা আছি। আব্বা ভালা আছইন। আমার হাবি গুষ্টি ভালা আছইন। আল্লায় খুব ভালা রাখছইন। হতা মাত বে, হতা মাত। আমরা যেন আইরাম আগামী সপ্তাহ, হতা মাত। ইতা যেতা দরকারি মাত, হতা মাতস না কেনে? দূর, দূর। পাগলর পাগল। অখান ক, জুরে মাত। ওই, আমিও কামিং। আমরা আগামী সপ্তাহ রওনা দিরাম। আগামী সপ্তাহ তো আমরা রওনা দিরাম। এই, কিতা, কিতা? ই জুতা ইখান কানো লইয়া মাতস তুমি? ধরে, ধরে, মাতর নাইলে আছড়া মারি দে রে বাবা। কে? আই। তুই তাই, মাতো। তাই। এই, এই। মাত বে, মাত, লন্ডন থাকি ফোন আইছে বে। মাত বে, লন্ডন থাকি ফোন আইছে। দূর বেটি, বাবা, মাতরাম আমি, মাত, আগে ফোন ধর, ফোন ধর, লাউডো দেওয়া আছে, মাতিলা। আব্বা, ইটা তাল পাইতা না, আমি না পাইবা, মোবাইল তানোর আতো দে। মাতিলা। মাত, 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 লন্ডন থাকি ফোন আইছে। ডলার পাইবে, ডলার। ইয়াল্লা গো, মোবাইল শেষ। ওয়াল্লা, ওয়াল্লা, মোবাইল শেষ রে। হ্যালো, হ্যালো, আসসালামু আলাইকুম। আসসালামু আলাইকুম, আসসালামু আলাইকুম। আব্বা মাতিছে, তার লগে মাতিছে। মাতিছে। সুন্দর করি মাত বেটা, সুন্দর, লাউডো দেওয়া আছে, আমিও হুনরাম, মাত হুনা যায় না। আসসালামু আলাইকুম। বিয়া দাওয়াত আপনার আমি বুঝছি। বিয়া। বিয়া কি? ইয়াল্লা, বাবা, মাতিছে। বিয়া অই গে। হেঙ্গা অইতো, হেঙ্গা, হখান মাত। আল্লাহ, আল্লাহ, পরিবেশ নষ্ট করিলা। হেঙ্গা অইতো, হখান। ও বাবা। হেঙ্গা। ও বাবা, আর আল্লাহ, সব পাগল অইছো তোমরা, সব পাগল। না, না, আম্মা, বাবা, আম্মা, আর গুরুস্থানে যেতে নি। ইটা কান্দের কেনে বে? আর গুরুস্থানে যেতে নি। গুরুস্থানে মাটি আনতে। আর মাতুক, আর মাতুক। লাগা, লাগাও, তো গেলে গাও। পারে না। লাগাও, ওই লাগা। এই। পারে না। এই, লাগা। আমার বাপ রে, আমার বাপ রে। ওই লাগা, ওই লাগা, তোর মুড়ি লইয়া যা, গিয়ে ওই লাগা। এই, বাবা, লড়িস না, লড়িস না, লড়িস না। ওই লাগা, এই লাগা, ওই লাগা, ওই লাগা, ধর, ধর, ধর। দুনিয়া চলে না, না, না। নাচ মারবো, না, মারবো। নাচ বেটা বুড়া। নাচ মারবো। বুড়া হয়ে গেছিস তুই। ওই লাগা, তোর হুড়ি লইয়া লাগিল। হুড়ি দাও। আস, আস, আস। হুড়ি দাও। আইও গো ভাই, হুড়ি দাও। পাগলামি করিও না। এ বুড়া, হ্যাঁ? উদাই গেছিস। আমার জামাই। আমি তোমার জামাই। ও, আমার জামাই, তুই তোরে আমি মারমু, কাটমু, ধরমু, বানমু, যেতা খুশি, ওতা। অভূত, অভূত, অভূত। আচ্ছা, তোমার জামাই যে যেতা থাকো, আমি তোমার হউর। তুইও আমার জামাই। আল্লাহ, ডাকাতি করে নিচ্ছে। তুই আমার জামাই, তুই আমার বউ। না, না, না। এই ভাই, উতারে লইয়া যা। উতারে লইয়া যা। সুনামধন্য। বাবা, ওগুলোকে একটু বুঝিলাই। ওগুলোকে একটু বুঝিলাই। ওগুলোকে একটু বুঝিলাই। এই, আমি একটা জিনিস কইলাই, সেটা হুনে রাখো। যাহা বলিব সত্য বলিব, সত্য বই মিথ্যা বলিব না। বুঝছো নি? ও বইন, তুই তো লন্ডন গিয়া বলকি যা। যাও, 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 যাও। আয়, আয়, তোরা যাই, আয়, আয়, এই বুড়া। আফা, তোমার পাসপোর্ট আমার কাছে আছে, নি তাই না? পাসপোর্ট। হেলে লাগবো। এই, ভাই, যা, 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 পাসপোর্ট, আয়, আয়, পাসপোর্ট। আয়, দেখবো যাই গিয়া। তুমি ওই যা, ফুড়ি কোথায় যাবি? লন্ডন যেতে হবে। ভাই, যাও না, ভাই, যাও না। ও বুবু, আব্বা শেষ, দেখ, দেখ। ভাই সাহেব, ও ভাই সাহেব, ভাই সাহেব। এ, আসি, আসি, আসি। ইন্না লিল্লাহ। ও বইন গো। বাবা। ও বইন। বাবা। আমার লন্ডন যাওয়ার দরকার নাই। তোমার তান ফুড়িরে, তাইন সকল লন্ডন পাঠাও। ভাই সাহেব। লন্ডন পাঠাও। আমি নিজর আতে কিতা আমার ফুড়ির লাইফ নষ্ট করিলাম? ও বুবু, তুমি নষ্ট করছো না। লাইফ তো নষ্ট করছো না আব্বায়। এ রঘুজি ভাবি, এ রে আব্বা, হুনো। আর লম্বা লম্বা মাত মাতিও না। ভাই সাহেব, তোমার ভাই কিতা কইতো স্যার, আপনি খালি কুদাও কিতা লাগি? আব্বায় কইতা না। ও, আমি কইছি, বাবা, হুনো। তুমি তাইন লন্ডন থাকি আওয়া বাদে তুমিও রাজি নায়, আমার গেছে তোমার ফুড়ি, তোমার ফুড়িও রাজি নায়। অয়, অয়। পয়লা আব্বা গুন্দির গেছে গেছইন। অয়, অয়। গুন্দির গেছে গিয়া, হন্তা কি তাবিজ কইরা নিয়া, আমার মুখে চাও গো। তোমারে বশ করছইন। তুমি রাজি অইছো। এরপরে তোমার ফুড়ি রাজি অয় না। আবার গুনির গেছে গেছইন। গুনিয়ে কইছে, এটা আবি আতি ফুড়ি যখন মরছে নানি, হগুর কবরর পারো গিয়া, হগুর কবর নানি, কবর খুদিয়া, হগুর কবর তাই কবর খুদিয়া নানি, হগুর কাফন আনিয়া, তাবিজ চললে, হগু রাজি অইবো। ও তোমার ফুড়ি রাজি অইতো কিতা? ও পাগল অই গেছে। যাও, ভাই সাহেব, আইলানি। কেনে ভাই সাহেব, তুমি ইতা করলায় কও চাই? তোমার কাছ থাকি তো ইতা কুনু সময় আশা করছিলাম না। কেনে ইতা মিলা খেলা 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 কও চাই? আমার ফুড়ির জীবনটা নষ্ট করিলায় তুমি। বইন, হেলে দা। আমার নাম ধরে নিতে না। বইন রে গো, আমি অখানউ ভাবছিলাম যে আমার ফুয়াগুতা সিধা বিধা, আরো এক ফুয়া দেশো আর রাখার দরকার নাই। তার ফুফুর ঘরর বউর লগে যে কুনু উপায়, যে চালাখান অউক, কলে কৌশলে বিয়াখান করাইয়া ফুয়াগুতারে লন্ডন খান পাঠাই দেই। অউ ফুয়ারে লন্ডন পাঠাইতাম করি। পাঠাইছো নি ভাইসাব লন্ডন? গেছে নি তোমার ফুয়া? মাঝখানো আমার ফুড়ির জীবনটা নষ্ট করি, আমার ফুড়িরে পাগল বানাইলে, এখন আমি কিতা করতাম কও? আমি বুঝছিলাম না রে গো বইন, যে হিতে বিপরীত অইযিবো, আমি বুঝছিলাম না রে গো বইন, আমি বেশি খাইলিছলাম, আমি বেশি খাওয়ার লোভ করিলিছলাম। আমারে তুই আল্লাহর ওয়াস্তে মাফ করিস রে গো বইন। যাও, এবার তো এখান অই গেছে। দেশো আইবার আগে মাইনষে আমারে বারবার বুঝাইছে, সবরে তুমি বিশ্বাস করাত যাইও না, মানুষ লন্ডন আইবার লাগিয়া যে কুনু জিনিস করতে পারে। ঠিক ভাইসাব, অই গেল তো, আমার ফুড়ির জীবনটা আমার তলে তুমি নষ্ট করিলে, ভাইসাব, তোমার ফুয়ারে তুমি লন্ডন পাঠাইবার আগে আছি, আছি। তুমি আমারে কইলা না, আমি যে চালাকান পারি তোমার ফুয়ারে নিলাম ওনে। আমি বুঝছিলাম না রে গো বইন, আমি মনে করছি আমি যদি অউ কাম খান করিলাই, বইনও আমার, ভাগনিও আমার, ফুয়া বিয়া দিতে আর বাধা কিতা? ফুয়া যাইবো গি, আর কুনু আপত্তি নাই। বুঝছিলাম না, আমি বুঝছি না রে গো বইন। আব্বা, মুখ বন্ধ করো, মুখ বন্ধ করো। ওগো ফুফু, এক কাজ করো, যদি বাঁচতায় চাও না নি, ফুড়িগুতারে লন্ডন যাও। লন্ডন গেলে কিতা ঠিক অইযিবো? অয়, ঠিক অইযিবো।